ตื่นเช้ามามื้อนี้มีเรื่องให้ตื่นเต้นอีกแล้วจ้าทุกคน เรื่องก็มีอยู่ว่ามื้อคืนนี่ฝนตกรินปอยๆ เบิดคืนเนาะจ้า ตกรินเบิดคืนน้ำเต็มไฮ่นา พอแต่ยามมื้อเช้ามาปลาเต็มไฮ่นาเลยทุกคน นาที่เฮามาหาปลาอยู่นี่บ่แม่นนาเจ้าของเด้จ้า แต่ว่าคุณตาเจ้าของนาเพิ่นอนุญาตแล้วว่าให้หาได้เลย พอแต่คุณตาเพิ่นอนุญาตแล้ว คุณแฟนก็จัดการทันทีเลยจ้า คนหาก็ตื่นเต้น ตากล้องก็ตื่นเต้น เกือบแม่นตกคันแทนาแหมทุกคน อยู่บ้านนอกคอกนามันก็ดีจังซี้ล่ะเนาะจ้า ปูปลานาน้ำผักพางยางหญ้า ย่างลงไฮ่ลงนาก็ได้อยู่ได้กินแล้ว แทบจะบ่ได้ซื้อเลยจ้า สิหาอยู่หากินให้มันมุ่งมื้อมุ่งเว็นนี่บ่ยากเลยจ้า หลายๆ คนที่อยู่ในเมืองก็อาจสิมองว่าอยู่บ้านนอกนั้นลำบาก อึดอยู่อึดกิน ลำบากบ่ลำบาก มันขึ้นอยู่กับทัศนคติและการดำรงชีพของแต่ละคนเด้อจ้า คันคนเฮาหาได้ส่ำใดกินส่ำนั้น บ่กินเกินโต แล้วก็บ่ใช้เกินโต รับรองว่าอยู่ที่ใดก็บ่ลำบากแน่นอนจ้า มาที่การหาปลาของเฮาในมื้อนี้ อุปกรณ์ที่ใช้ในการหานั่นก็คือสมวกจ้า ที่ขึ้นมาในไฮ่นาในมื้อนี้เป็นปลากดเด้อค่ะ มันสิมาทีละสองโต เฮาสิสักเทื่อหนึ่งได้ทีละสองโตเลย เสียดายบ่ได้ถ่ายตอนแรกๆ ให้ทุกคนเบิ่ง ปลาที่ขึ้นมาในไฮ่นา มันหลายแฮง น่าจะประมาณ 50 โตเลยทุกคน สักได้ประมาณ 10 โต สมวกก็เริ่มบ่คมแล้ว แดดก็เริ่มออก คนหาก็เริ่มล้าแล้วจ้า ว่าสิกลับแล้ว คุณตาที่ขี่มอเตอร์ไซค์มาเพิ่นซี้ให้เบิ่งว่าปลาอยู่นี่มีโตหนึ่ง นักล่าของเฮาก็แล่นไปเสียบเอาอย่างไวเลยค่ะ พอแต่สักปลาได้แล้ว คุณยายเพิ่นมาย่างออกกำลังกาย เพิ่นก็เลยขอเซลฟี่นำแหน่จักหน่อย เบิ่งจ้า มื้อนี้เฮาได้ปลาหลายเติบเลย